މެމްބަރު މުޙައްމަދު ޝިހާބް. ނިޒާމީ ނުކްތާ، މުޙައްމަދު ނައީމް، ލާމަތޮޅުގެ އިއްޒަތްތެރި މެމްބަރު. އައްސަލާމު ޢަލައިކުމް. ނިޒާމީ ނުކްތާ އަޅުގަނޑު މި ނެގީ ހަގީގަތުގަވެސް ނިޒާމާ ބެހޭ މައްސަލައެއް. ވޯޓުލާ ހަމަ ނިމުނީ، މިތާ ތިބި ހުރިހާ މީހުން ގެއަށް ގޮސް ނިމުނީ. ދުވާލަކު ތިން ފަހަރު ކާ ބޭހޭ ގޮތަށް މިތާ މަޖިލީހަށް އަންނަން ޖެހިއްޖިޔާސް ފަހަރެއްގަ އެހެން ވެދާނެ. އެހެންނަސް މި މަޖިލިސް ހިންގާ ކަމަށް ވަންޏާ ގަސްދޮރުގަ ތިބި މީހުންނާ ދެން ތިބި މީހުން ވައްދަވަންވީ. މި ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ވާހަކަ ދަންނަވަން އޮތީ ހާއްޔަތަކަށް ދާން ވެސް މީހަކަށް ނިކުމެވޭ ގޮތެއް މިތާކު ނެތް، ކޯރަމް ގެއްލެނީ. ދެން ރައްޔިތުން ކުރިމަތީގަ މިތާ ތިބޭ މިތަނަށް ގަވާއިދުން އަންނަ މިތާ އުޅޭ މީހުން ބަދުނާމްވާ ގޮތަށް މިކަން ގެންދެވުމަކީ އެ މަނިކުފާނު ވެސް ކުރައްވާނެ ކަން ޖެހޭނެ ކަމެއް ނޫން. 30 ނޮވެމްބަރެއް ނޫން، މާދަމާ ގާނޫނު އަސާސީ ނިންމިޔަސް މައްސަލައެއް ނެތް، އަޅުގަނޑު ވެސް އަންނާނަން. އެހެންނަމަވެސް އެހެން ބޭފުޅުން މިތަނަށް ގެންނަވާ، ޚާއްޞަކޮށް ކުރީބައިގެ ބޭފުޅުން ވެސް ގެންނަވަންވީ، ސަރުކާރަށް ނިސްބަތްވާ ބޭފުޅުން ވެސް ގެންނަވަންވީ، އެންމެންގެ ވެސް އިޚްލާޞްތެރިކަން އޮވެގެން ގާނޫނު އަސާސީ ނިމޭނީ. މި ވާހަކަ ދަންނަވަމުން އަޅުގަނޑު އިށީނދެލާނަން. ޝުކުރިއްޔާ. އާދެ، ނިޒާމާ ބެހޭ ނުކްތާއެއް ނޫން. އެހެންނަމަވެސް އިއްޒަތްތެރި މެމްބަރު ތި ފާހަގަ ކުރެއްވީ ވަރަށް މުހިއްމު ނުކްތާއެއް ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަންޖެހޭ. އިއްޒަތްތެރި މެމްބަރުން މި ނިކުމެވަޑައި ނުގެންނެވޭ ގޮތަށް ތިއްބެވުމަކީ އަދި ހުރުމަކީ ވަރަށް ދެރަ ކަމެއް. ކުރިއަށް ގެންދަވާ މި މާލޭގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝިހާބް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ރައްޔިތުންގެ މަޖިލީސްގެ ބާބު އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާތާ މިހާރު ދެތިން ސެޝަނެއް މި ދިޔައީ. އާދެ، މާބޮޑަށް ހިތްހަމަނުޖެހުން އަންނަވަރެއް ނޫން. ދެންމެ ފުވައްމުލަކު އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވިހެން، 27 މާއްދާ ތެރެއިން 22 މާއްދާ ފާސްކުރެވިއްޖެ، 15 މާއްދާ ފެއިލްވެއްޖެ، ފާހެއް ނުވި. އިއްޒަތްތެރި ރައީސް، މި 15 މާއްދާއަކީ މި ބާބުގެ އެންމެ މުހިއްމު 15 މާއްދާ. އެހެން އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހިގެން ތިބެވޭކަށް ނެތް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑުމެން މިތަނަށް އައިސް ކީއްބާއޭ މި ކުރަނީ؟ ހާއްސަކޮށް މާލޭގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް އިސްމާއިލް ވިދާޅުވިހެން، މިތަނުގަ މި ތިއްބަވާ ވަޒީރުން މިތަނުގަ ކީއްބާއޭ މި ކުރައްވަނީ އަޅުގަނޑު ހިތަށް އަރާ. މި ބާބަށް 76 އިސްލާހު މިތަނުގަ ފްލޯގަ ހުށައެޅިގެން ހިނގައްޖެ. މިއިން އެންމެ އިސްލާހެއް ވެސް ނެތް ވަޒީރަކު ހުށަހަޅުއްވާފަ. ކޮންމެ ހުށަހަޅުއްވާކަށް ނުޖެހޭނެ. އިސްލާހު ނުވަތަ މި ޑްރާފްޓް ކުރާ ކޮމިޓީން އައިސް ހުރި އިސްލާހުތައް ނުވަތަ ޑްރާފްޓްތައް ރަނގަޅު ކަމަށް ވަންޏާ އެބޭފުޅުން ހުށަހަޅުއްވާކަށް ނުޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ބައެއް މެމްބަރުން އިސްލާހު ހުށަހަޅުއްވާފަ އެބަހުރި. އަދި މިތަނަށް އިންތިހާބުވެފަ ތިއްބެވި މެމްބަރުން ވެސް އިސްލާހު ހުށަހަޅުއްވާފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ދެން ކުރިއަށް ދާންވީ ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް ފުރުސަތު ލިބިއްޖެ އިނގޭތޯ އިސްލާހު ހުށަހަޅަން. އަޅުގަނޑުމެން ވޯޓް ދޭނެ ގޮތެއް ނިންމަން. އެހެންނަމަވެސް ހިތާމައާއެކު ފާހަގަކުރަނީ މި 76 އިސްލާހު ހުށަހެޅުއްވިޔަސް އެއްވެސް ވަޒީރަކު ނެތް އިސްލާހު ހުށަހަޅުއްވާފަ. އަދި ކީއްތޯ، އަޅުގަނޑު މި ބާބު ހުޅުވައިގެން މިއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަމުން ދިޔައިރު ވެސް އެއްވެސް ވަޒީރަކު މިއާ ބެހޭ ގޮތުން އެންމެ ވަޒީރަކު ވެސް ނެތް ވާހަކަ ދައްކަވާފަ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހިތަށް އަރާ ކީއްކުރާ ބައެއްބާއޭ މި؟ ވަކި މީހަކު އަންގާ ގޮތަކަށް މިތާ ތިބޭ ޕަޕަޓުންތަކެއްބާއޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އިޙްތިރާމް ކުރާ ބޭފުޅުން މިތާ ތިއްބެވި. އެހެންނަމަވެސް މި މުހިއްމު މާއްދާތައް ފެއިލްވެގެން ދާއިރު، އެއްކަލަ ބޭފުޅުންނަށް އިސްލާހެއް ހުށަހަޅުއްވާކަށް އެނގިވަޑައިގަންނަވަނީކީއެއް ނޫން. ޑްރާފްޓް އެއްގޮތަށް ވޯޓް ދެއްވަން ވެސް އެނގިވަޑައިގަންނަވަނީކީއެއް ނޫން. އެއްވެސް ފިތަކަށް ބައެއްފަހަރު ފިއްތަވަން ވެސް އެނގިވަޑައިގަންނަވަނީކީއެއް ނޫން. މި އިންތިހާބުވެގެން ތިއްބެވި އެތައް މެމްބަރުންތަކެއް ހުރިހާ މެމްބަރުން ވޯޓް ދެއްވާއިރު، އޭތެރޭގެ އެންމެ މެމްބަރަކު ވެސް ފިއްތަކަށް ނުފިއްތަވާ އެބަތިބި. އަޅުގަނޑު މީގެ އަދަދުތަކާއެކު ދަންނަވާލަދީފާނަން. މުޅި ދިވެހި ރައްޔިތުންނަށް މި ކޮންމެ އަންގާކަށް އަޅުގަނޑު ބޭނުމެއް ނެތް. އެހެންނަމަވެސް މިސާލެއް ގޮތުން އަޅުގަނޑު އެއްޗެއް ދެންނެވިއްޔާ ކަންނޭނގެ އިއްޒަތްތެރި ރައީސް ރަނގަޅުވާނީ. އާދެ، މީގެ ވަރަށް މުހިއްމު މި ވަޒީރުންނާ ސުވާލު ކުރުން. އެ ހަމަ ރަނގަޅު މާއްދާއެއް ކަންނޭނގެ ވަޒީރުންނާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު ދައްކާލާ. އެހެން ނޫންތޯ އިއްޒަތްތެރި ރައީސް؟ އާދެ، އެ މާއްދާގެ، 30 ވަނަ މާއްދާގެ ހާޔަށް މި އޭރު ތިއްބެވި އިނގޭތޯ ގާތްގަނޑަކަށް މި 70 ވަރަކަށް މެމްބަރު ތިއްބެވިއިރު 38 އިންތިހާބް، މި 38 މެމްބަރުން ވޯޓް ދެއްވިއޭ އެ އޮތްގޮތަށް ރަނގަޅު ކަމަށް. އާދެ، 38 މެމްބަރުން ވޯޓް ދެއްވިއިރު، އާދެ، ވަކި ގޮތަކަށް ފެނިވަޑައި ނުގަންނަވާސް 25 މެމްބަރުން ވޯޓް ދެއްވި. އެންމެ ރައީސުލްޖުމްހޫރިއްޔާގެ މެމްބަރުންނާ ވަޒީރުން ތެރެއިން ހަތަރު މެމްބަރުންނަށް، އާދެ، ހަތަރު މެމްބަރުންނަށް ފެނިވަޑައި ނުގަނޭ ކަމުދާ އެއްޗެއް ކަމަށް ވެސް. އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ ކިހިނެއްތޯ މި އަޅުގަނޑުގެ އިތުބާރެއް ނެތް. މީ ހިތާމައާއެކު ދަންނަވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަގުތު ހަމަވެއްޖެ އިއްޒަތްތެރި މެމްބަރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު.